삼계탕 냄새다. 오. 사랑이 일어났어? 일어났어요 우리 사랑이. 잘 잤어? 엄마 보고 인사해야지. 엄마 저 잘 잤어요. 그리고 이제 일어났어요. 아빠랑 다시 놀 준비가 됐어요. 일어나고 싶은데 이불이 무거워서 못 일어나는구나. 아빠가 금방 치워줄게. 그리고 문을 열어놓았더니 방이 이렇게 더운 줄 몰랐네. 미안해. 사랑이 내려오고 있어요. 왔어요. 사랑아, 우리 사랑이 일어났어요. 꿀잠 푹 잤어요. 이제 일어나고 싶어요. 이제 사랑이 아빠 도움 없어도 일어날 수 있는데. 사랑이 아빠 도움 없어도 일어날 수 있는데. 사랑이 일어날 거예요. 사랑이 아빠한테 오세요. 아, 이불이 있어가지고 못 일어나는구나. 아빠가 도와줘야겠다. 이불 배가 나왔네. 사랑이 이제 나올 거야. 나올 거예요. 사랑이 할 수 있는데. 우리 사랑이 내려왔어요. 아이고 우리 사랑이 여기까지만 해요. 안 자는 거야? 여기까지 내려왔어. 저 이불 흔적봐. 기분 좋았어? 자야 하는데 김사랑 왜 안 자지? 아까 딱 잠들었을 때 나올 때 딱 깼거든. 그랬구나 김사랑. 자야 하는데. 완전 왜 기분이 왜 이렇게 좋아 김사랑. 코딱지만큼 작구나 김사랑. 쪽쪽이는 꼭 가지고 와요 소지품. 아이고 이뻐라.
잘 일어났어? 오늘은 잠을 정말 많이 잤네. 이제 기저귀를 갈고 우유를 먹어볼까? 사랑이 일어났구나. 일어났으면 내려와야지. 더 자려고 그래? 잠 다 깬 것 같은데? 이제 일어날 거야? 일어날 거면 이제 쪽쪽이를 빼고 이거를 빼고 사랑아 자 내려와 사랑아 좀 더 자고 싶어서 그런가? 이제 아빠랑 내려오지 않을 거야? 왜? 사랑아 아이고 덥다 올 때 쓰네 왜 그렇지? 아빠한테 올 거야 아빠 왜 알겠어 아빠가 이제 들어줄게 잘 잤어 잤으면 이제 기저귀 갈고 또 이유식을 먹어야지 그렇지?